อาตนาโดนิณท้องงายางาเสร็จสิ้นนี้ข้อจะได้กระทำตัวอย่างคนเสร็จชาวคุณนี้ว่าจะลาบีทเวสจักคารอนิณท้องสลีกุณิสงฆ์ละจะเสร็จได้ยังนี้มาเลยได้ในตาจีบิวในมิวในองค์ฉันนายว่าธรรมดาหายาตาตนาเซนตาธรรมารดีมหาธรรมดาบาธรรมายุจ้าหน้าจีดุนสิ้นจิบาพิลุอัติ แต่ว่าจะขารอนี่ทุกธรรมะจะเป็นเหมือนไหนยังก็มีกุศลตัวเอาดาวดาวพี่พี่เตยแต่มีเลนละพี่เชยมีพี่สงเชยมีดาสุรุกะแต่มีเลมีพี่สงเชยต้องเนี่ยพี่มวยเนี่ยพี่เชยอามาเดียกุตุพี่เชยนอนอะไรก็มาเลมีมหาใหญ่เตะอุโมงค์ดอชโจมีมีดาสุ มาเลี้ยงมหามยันติอุเวมบุตรองเวงไข่มีดาสุมาเลี้ยงมหามยันติอุยงสุยดอมุตนาอมีดาสุเนี่ยธรรมดาญาติธรรมเสด็จมีเกณฑ์จดเดียมุทาวิโกเดซะมาเข็นเทมีธรรมตุขะเกหามีดาสุเนี่ยธรรมดาญาติธรรมเสด็จกุโมโสทง ธรรมะไม่สวยจะสู้รู้อีอเมตตาดานะธรรมะดานะอภิชิตหัวใจอัตโต้ยาบุรายบวชเนี่ยวาสุลาบีเนี่ยมัตเตยะจาวเตยะดีตนาโดทีนี้ญาติบาตเวียนข้านาโกสิบองค์นั้นเห็นสนามยาพิยาอีมหากรุณาโกโกอายุบิวกาติจูเพศโสอัตโต วันนั้นพระนามอดีตกัทถาวุยสุปุโสจิมพิสัตย์ยายาโยกับกอดีฮิบิยะเบมียังกาลังกรุณโดดิโจกรานิเครังกโดโลกาหิตายานาโทนโมมากรุณิกาตตาตาโยนาโทวินิยะยาสวาตเดวาอิ ฉันนาสีกว่าลูลาดองดากงบองคาเดพีนาธามีญาจินสนมยาพยาดีกับบางคนดีบีกรีกับบางยีด้วยติจารุพีนอเลอาเบมียาเยด้วยดังจ้าพบยาจิงหามสวรรค์ในมาโดกาลังเลียดินเชยดินีกับบางสีจานุกาลับบลู โลกาหิตายาตัดดาโลกาอิจูสีวะโลกาอดีตโลกาณีโอซาอัตเตชเลเองกามิดาจิมาตมีตานินเดทาสนิสุญญีหุเจดีทาเวงาเดสุลงเขยโนมุโรโกกรณ์ดอบยาพิยันยิตันจูโกอาตุดอมุยาดิพิเว เคเรนเลชิมยันโลอัตตะสงเลยันนโลเสวังกุโรอิเปมันยันโลกระดอบว่าดานันจิงพัมยาสวาโยดมุเกยะชาลีบีมหากรุณีกันตันตันเดวามยาเยวันตาเกตุตนาชิกิมากรุณาเซมชิดอมุโตตันตันนาตันตวินิยามยาสวาตัดวาอิ ฉันนาสีบาลูลาดองดากงบองคาเดพีนาธามีญาทุสินอมยาพยาอานโมยุติเบียงเบียงมังโอลิโอวิกรอยู่จูสิโคจินดีอาจุเบเวดูสินสิเมตุพิบาสีเดดี ยาบูดาอีบวชเนี่ยวาสุลาบีอมัตเตยะทีนี้ยามาเปียกเรียยะวาสุลาบีเนี่ยจ่ายเอาหนาละไอ้ที่วาสุลาบีเนี่ยฮะตรงนี้เนี่ยบางท่านชอบอย่างจังก็ที่วาสุลาบีเนี่ยมา ยาบุรายบอกว่าเนี่ยสัสสัปปิโกทุชาเรพิสินีฮะเลี้ยงโยจงเอเดเฮสุรามาด่านายุจาวว่าจะลาบินเนี่ยยาวได้ยาวได้ยาบุรายบอกว่าเนี่ยเป็นลูกสัสสันนี่เดสุราปุระโอโกโกยงจีอาโกจาเด
ဘုရားဘာသာဝင်သူတော်စင်နေဦးနေနဲ့ကုသိုလ်တရားဖြစ်ပွားစိန်သောကတရားကိုမတ္တနာယူချဖို့ပေါ့ဒါကြောင့်မြတ်ဗုဒ္ဓရဲ့ဘဝနဲ့ဝါဇုလာဘိနဲ့အမတ်တရားလို့ဝါဇုလာဆိုတာကိုအိန္ဒိယနိုင်ငံအသုံးပြုခဲ့တဲ့စကားလုံးနဲ့ပြောလို့ရှိရင် อาตันละလို့ခေါ်တယ်ကဆုံလာကြတော့ဝေစာခဒါကြောင့်ခဆိုတာကိုပြည်ပြင်းပြင်းမဆိုဘဲနဲ့ဝေဆတ်ဆိုပြီးတော့ကဆုံလာပြီကိုတော့ဝေဆတ်ဆိုပြီးတော့တော်တော်များများသိနေကြကဘာမှာလဲဒီအသုံးကိုသုံးနေတကယ်2000ကြီးက ယူနိုက်တက်နေရှင်းလို့ဆိုတဲ့ကမ္ဘာကုလသမဂ္ဂမှာမြတ်ဗုဒ္ဓရဲ့အမတ်တရားနေရူးနေ့မြတ်ဖြစ်တာဖြစ်တော့ကြောင့်ဝေဆတ်တေးကိုခေဆက်တဲ့ဟောလီဒေးဖြစ်သတ်မှတ်ကျင်ညာခဲ့တာဘုရားဘာသာနိုင်ငံနေကဆုံလာပြီနေဆိုအမတ်တရားမြတ်ဗုဒ္ဓရဲ့ဘဝနဲ့ဆက်စပ်နေတဲ့နေ့အဖြစ်မှတ်သားကြပြီးတော့ ဟောလီဒေးဖြစ်တကဘာလုံးကအတိမပြုတဲ့နေ့ဖြစ်သွားတယ်အဲ့တော့စဉ်းစားကြည့်မယ်ဆိုရင်မြတ်စွာဘုရားရဲ့ဒီမွေးနေ့လို့ပဲပြောထူးခြားတဲ့ဝေဆတ်လို့ခေါ်တဲ့ကဆုံလာပြီနေ့ဟာတကယ်2000ကျော်မှတကဘာလုံးကနေပြီးဟောလီဒေးဖြစ်သတ်မှတ်ခြင်းခံရတယ်ဆိုတဲ့အဓိပ္ပာယ်ရမနမနောက်ချသွားတယ် လို့ပြောအခုဝါဇုလာဘိနေ့ဆိုတာလေမြန်မာနိုင်ငံရဲ့ပြန်တန်းနေမှာဆိုလို့ရှိရင်ဝါဇုလာဘိနေ့ဟာဂိဇက်တက်ဟောလီဒေးပဲယုံရက်အားရနေ့တစ်ခုဖြစ်သတ်မှတ်ထားတာအဲ့ဒီဝါဇုလာဘိနေ့ဟာလေမြတ်ဗုဒ္ဓရဲ့ဘဝနဲ့ပတ်သက်ပြီးတော့ဆက်ဆက်လို့ကြုံတွေ့ရတဲ့အဖြစ်ပြက်က 4ချိန်တောင်မှကြုံခဲ့ရတယ်။မြတ်စွာဘုရားနဲ့ပွားသက်ပြီးတော့4ကဆုံလာပြီကိုမြတ်စွာဘုရားရဲ့လက်ရှိဘဝနဲ့ပြောမယ်ဆိုရင်3ကတန်တရာဘဝပါထည့်ပြောမယ်ဆိုရင်4ကဆုံလာပြီနေရဗျာဒိတ်တော်ခံဖွာပွင့်စမ်းလို့ဆိုတဲ့ ဒီပင်ကရာမြတ်စွာဘုရားထံကဗျာဒိတ်တော်ခံရတာလဲကဆုံလာပြီနေပဲဖွားတော်မူတာလဲကဆုံလာပြီနေပဲဖရာဖြစ်သူရောက်တာလဲကဆုံလာပြီနေပဲပြိဋိဘံဆန်းတာလဲကဆုံလာပြီနေပဲလို့သို့တော့အင်္ဂလိပ်လိုရေးသားတဲ့စာအုပ်တွေထဲမှာတော့ 3 times sacred day လို့၃ချိန်ပဲရေးသားလေးရှိကြဗျာဒိတ်တော်ခံကိုတည်တာအမှန်တမ်းနဲတဲ့ပေါ့ 3ချိန်ပဲရသော်ဘုရားဘဝနဲ့လက်ရှိဘဝနဲ့ပြောမယ်ဆိုရင်3ချိန်လို့ပြောတယ်ဒီဝါဇုလာဘိနေကြတော့3ချိန်မကဘူး4ချိန်ရသော်ဘုရားဘဝနဲ့ဆက်ဆက်တဲ့ထူးခြားတဲ့ဖြစ်စဉ်တွေမှတ်တမ်းတင်ရမှာဖြစ်တယ်ပေါ့ဒါကြောင့်မို့ဝါဇုလာဘိနေရောက်တန်းရောက်တန်းအဲ့ဒီ၄မြို့တဲက 4မြို့တဲကဓမ္မစကြာအခါတော်နေ့ဖြစ်တာလင်းလူသည်များပြီးတော့နေကြတယ်။ကျန်တာတွေတင်မြုပ်ပြီးတော့နေတယ်။အဲ့တော့ဓမ္မစကြာအခါတော်နေ့ဆိုတာအဖြစ်ဖြစ်၄ခုတဲကတစ်ခုမြတ်တာဖြစ်တယ်ပေါ့။အားလုံးမြတ်စွာဘုရားဘဝနဲ့ဆက်ဆက်ပြီးတော့ပြောမယ်ဆိုရင်၄ခါလို့အဲ့ဒီ၄ခါကိုမှတ်သားကြပါဘုရားဝန္တာထက်ကထာမှာ ၄ကပြောင်းကျွမ်းအောင်နဲ့ပတ်သက်ပြီးတော့ဘယ်လိုရေးသားမှတ်တမ်းတင်ထားတော့ဆိုမဟာပုရိသောပါဏဥတ္တရာတန်လနက္ခတ်ဒေနေဝမတုကုတ်စိန်ဩကမတိတယ်ဥတ္တရာတန်လဆိုတာဝါဇုလာဘိနေကိုအာတန်လနက္ခတ်အာတန်လဆိုတဲ့လာရည်ရဲ့နာမည်ကနက္ခတ်နာမည်ကြီးပဲအကုန်လုံးကောင်းကင်ကနက္ခတ်နဲ့ လာပြီးဝန်တို့ရှင်တွဲပြီးတော့ထွက်ပေါ်လာတဲ့အမတ်သားနဲ့လာတွေကို
ปีนี้จังงานนี่มาขอสู้ลากันละแต่จะว่าลารีเอ็นนั่นไม่ฮะนักขันเนี่ยด้วยวิโรขอเลยยามารีจ้ารอยามาการินามารอเอรุลขอรำมหภูเนาะแต่กูสุดาเนี่ยแต่กูเรียนลามุขอรำเนี่ยดูว่าเลยตากูลุขอจ้าเนาะนับไปจ้ารอเปียงเลยละอะตากูเปียงลุตากูอันนี้ตากูลุทีละ เอรุณูเปียงเลยข้อมือริบวาสุสุราจารอตั้งอาริวาสุเรลามุขอเรเวได้ไปยาเลยวาข้องสุราจารอข้องสุราก็โมข้องเนี่ยข้องมิวเปียร์ละโมตัวตั้งข้องสุเรหามิวตั้งข้องสุรายาเย่พะหูเชิงมิวเปียร์ละเวเลจ่าเรเชิงกูว่าเลยวาข้องสุราเปียร์อะไรเนี่ยก็จะ ต้องลาเรียนมาดูว่าเลี้ยงจ่าเรียนลาดูที่ลูกสนุนรับบ่เนาะแล้วก็นี่คือยามาพี่มาเราวาสุลาพิจิตรยานีมาวาสุลาพิจิตรเจ้าวาสุลาสันเตยานีมหาดีเจ้าแล้วเลี้ยงจ่าเรียนลูกพี่ลูกยาวตัวตัวเอเนียทุนนั้นเสียลายยาพี่มาส่วนวาสุวากองตอนเดือนเดือนจุดลูกที่ลูกสี่เดือนเท่าไหร่ตัวเลี้ยงหัวจ่าเรียนบ่ เอ้าจะมาลูกว่ากองลาบุว่าเย่เลี้ยงจ่าลูกว่ากองลูกขอลาบุยาร์บุชีรุมาโรว่ากองลูกขอรำบุชีรุมาว่ากองลาบุนังกาลาลูเลตเอาเนี่ยที่ทำไมสัจจานิเดียบุกุมองคีปัจจุบันเลทเล่าปัจจุบันเลทเอ็มรับปุรามิวมา นั่นเราเมนูอะโกเวเรเสียเราอุโบยีเรนี่เดียเอริเสียเราอุโบยีเรนี่เดียเนี่ยมานี่กูมาพาพี่อาถารุสมุสิทำไมสัจจานี่เดียสูงมาเป็นนี่เป็นยังมาดูยีเรสุรากุมาดันเดินดาเรทเมตาวันนี้นังกาลาในลูกอะไรยีถ้าเนาะนังกาลาอุยีระ มาดีเรื่องดูอาสาตัวเปลี่ยนนังกาลาเราไม่เอาเราหูนั่นเนี่ยกาลาเราตัวเปลี่ยนมาหูนังกาสุระที่ว่ากองมุบยอดนะมาดีเรื่องดูอะไรเดี๋ยวก็ตัวเราปีนั่นเราไม่เป็นเราบ่าวนั่นเนี่ยกาลาไปพิพาลีไปสูงอยู่เนี่ยตัวเทเนี่ยตัวเทเนี่ยก็จะเราลาไม่เอาเราไปเนี่ยมันเนี่ยไปพิจารณาเนี่ย เออเรื่องมูตาวนาสุนวากองละชิมยามาวาระนังกาลาดิลูวาสุลาจารอประมาณสี่องค์ขอหน่วยดาลาดูขอเลยหน่วยดาลาดูขอเลยถ้าตีเดียบจะเปลี่ยนนะข้อรีเปลี่ยนตัวเราคณิคิลูรีพงยากณิคิลูดามาหูฟูแล้วคณิคิลูรีอาจารย์ได้บันทึกจารอหูเนาะ หน่วยการหน่วยดาราหรือคอร์หน่วยดาราหรือนังกาลาหรือที่เราขอแล้วขอเรียบเปลี่ยนเลยล่ะเปลี่ยนเลยมือดีสิเลยถ้าจะว่าเชื่อว่าเป็นลูกคอร์เรสุราเลยที่เดินตีได้เด็กบอกจะมาลืมอยู่ดีที่เปียกเรียนเนี่ยปัตเตอร์บีโรนลาดีฮะเชื่อขอเรียบเปลี่ยนส่งบีโรตัวเลยแต่ขาดยันด้วยสิไหนนี่เด็กบอก เออดีมาปาลีบาดานเนี่ยขอเรียกข้าจารออาตันลาสุราวาสุลาลูที่เราขอเรียกพอไปดูอาตันลาลูวาสุลาลูขอเราเรื่องส่อกางเงินเนี่ยค่ะอาตันลีสุรเนี่ยค่ะสิเอรีเนี่ยค่ะเนี่ยลาบีวันยาเชนด้วยวิโรทเปอร์ปอลาราพิจารณาวาสุลาลูอาตันลาลูที่เราขอเรียก เอร่าก็ดีหัวหน้างามารอดีลาโก้ขอเลยค่ะอัสลาดูดีลูกขอเลยนี่อันนั้นนี่เรียกว่าอัสลาอัสลาโอ้เว้อัสลาดูสุระดูอันนั้นด้วยเนี่ยเอร่าเนคขยันนั่นเมรีเนี่ยดูเอเนียนเนี่ยงาดีลูกปีดว่าเอร่าจะมุดีอันนั้นเนคขันเนี่ยสัสบีโร่พยายามลองหา เมื่อวันนี้มาตันดีข้าหรือวาสุลาบีเนี่ยเป็นสุรเมื่อวันนี้ตันดีข้าเรียนรู้สุรตันดีมาข้าเก่งเป็นมาสีระรู้ลูกมีเมื่อสุรเช่นตัวดีดันนับพี่มา
เตดะเกตุนัตถะภวะสิเลยเอรินี่มาเวนัตถะสิโลนัตถีก็นัตถีภิมารีก็ไหว้วนต้องบ่หมู่จังนัตถะสิโลปารมีปี่นี่เลยพระอรหันต์เมรวันเนี่ยโหตันติคะเลยละกูโลวาสุลาภีนี่เวဖြစ်နေတယ်ပေါ့ อ๋อนอกตะคึกก็တော့ป่ารู้สวยมหาภินิกขมนาพระยาลောင်းတော့ဟာตันเวก็ยาပြီးတော့นั้นတော့ก็นี่ถั่วขวาပြီးต้อถั่วตွားတာเอ้อล่ะแหละเวหวาสุลาภินิญาကြီးมาต้อถั่วตาฮะဟောဒီနေညာတကောင်းมาต้อถั่วတယ်လို့พระยาลောင်းต้อถั่วတယ်ညာလည်းပဲต้อถั่วတယ်ละဟာလည်းပဲหวาสุลาภินิเวဖြစ်တယ်ဗောဒါဒုတိယ တတိယကြတော့ဓမ္မစัจ္ချဟောတာဝါဇုလာဘိနေပဲဣတိပတ္တနာမိဂရာအောင်တော်မှာတပည့်စัจ္ချတရားဟောပြောခဲ့တယ်ဟောဒီဝါဇုလာဘိနေပဲနောက်တစ်ခုကတော့ဘာလို့ဆိုဖျားဖြစ်လို့ခုနကမြောက်တဲ့အချိန်မှာယမိအစုံတကိုးပြာတွေကပြပြီးတော့တာဝတိန္ဒာနတ်ပြေကြွသွားတာလည်းပဲဝါဇုလာဘိနေပဲအဘိဓမ္မာတရားဟောဖို့ ดาวรินทานัพพิจั่วตัววาสุลาภีนี่เวเอ้อวาสุลาภีนี่ฮะอะล้องတော့ဘောอ่ะမိခင်ဝါနဲ့မှာတန်နေတည်ခြင်းတောထွက်ခြင်းတပည့်စัจจတရားဟောပြောခြင်းဖျားဖြစ်လို့ခொနဝါမြောက်မှာတကိုးပြာရိဟာကိုပြပြီးดาวรินทานัพพิจั่วရောက်ခြင်းဆိုတဲ့ထူးခြားတဲ့ဖြစ်စဉ်တွေဟာ ဒီတရက်ထဲမှာဖြစ်ပေါ်လာခဲ့တယ်လို့ဒါကြောင့်မို့ဝါစုလာပြီနေဟာတပည့်စัจ္ချအခါတော်နေတွေမကဘူးเนาะမေတော်ဝန်တန်တီတဲ့အခါတော်နေလည်းဖြစ်တယ်တောထွက်တဲ့အခါတော်နေလည်းဖြစ်တယ်เนาะနောက်တစ်ခုကတော့တကိုးပြာရိဟာပြပြီးတော့တာဝရိန္ဒာနတ်ပြေကြွတော်မူတဲ့အခါတော်နေလည်းဖြစ်တယ်လို့ဒီလိုဆိုတာပေါ့เนาะ ไอ้เนี่ยอมัตตยะဖြစ်စိတ်น้องน่ะตริคะเนี่ยเฉยมาဖြစ်ပေါ်လာတဲ့အခြေအနေထားတွေကိုအဲ့ဒီနေ့ကဘာတွေဖြစ်ပြက်ခဲ့တယ်လဲဆိုတာစာပေကျမ်းကမှာမှတ်တမ်းတင်ထားတာရှိတယ်မေရောမာယာ သုဒ္ဓရဏမင်းကြီးနဲ့မေတော်မာယာတို့ကနေပြီးတော့ဖျားလောင်းမှာမွေးဖွားလာအဲ့တော့မာယာဒေဝီလွတ်ခေါ်တဲ့ဖျားရဲ့မေတော်ကြီးဟာဒီဆယ်ကျော်သက်ရွယ်မဟုတ်ဘူးဖျားတန်နေခါတဲ့အချိန်မှာနေတတ်ထိုင်တတ်တဲ့တည်တည်ငြိမ်ငြိမ်ရှိပြီးတော့ရင့်ကျက်တဲ့အရွယ်ရောက်ပါတယ်အလုံးခံမှန်းပြီးတော့ပြောတဲ့အခါ ဖျားလောင်းတန်နေခါတဲ့မေတော်ကြီးရဲ့အရွယ်ဟာဘယ်ချိန်လို့ဆို 55 နှစ်တဲ့เนาะ55နှစ်မြန်မာတွေကတော့အခုအသက် 40 ဆိုသွေးဆုံးတယ်လို့ပြောကြတယ်เนาะအဲ့တော့ဖျားလောင်းမေတော်ကြီးဟာ 55 နှစ်မှတဦးဒီတော်သားဖြစ်တဲ့ဖျားလောင်းကိုကိုယ်ရတာပေါ့ အဲ့ဒီဝါစုလာမိနေမှာထူးခြားတဲ့ဖြစ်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 တယ်။ဒါ50ဆိုတော့အမှန်တမ်းတည်ငြိမ်ပြီးတော့ရင့်ကျက်တဲ့အရွယ်ဖြစ်လာတယ်။တည်ငြိမ်တယ်ရင့်ကျက်တယ်။အသိပညာလည်းအလွန်ထက်မြက်တယ်။ဝါစုလာမိနေမရောက်ခင်ကတည်းကသတင်းသီလာတွေစောင့်တည်ပြီးတော့အဲ့ဒီခေတ်အတိုင်းတာရပေါ့။ဘုရားမပွင့်သေးတော့ သမထဝိပဿနာဆိုတာတွေတော့ကျင့်နိုင်တာမဟုတ်ဘူးသို့တော်ကိုချင်းတီလာဥပုသ်ဆောင်တာတွေပါတွေကတော့ရှိတယ်ပေါ့အဲ့ဒီချင်းသူတော်စင်တွေရဲ့ဟောပြောချက်အရမေတော်ကြီးကလာပြီနေမှာဥပုသ်ဆောင်ဒီဥပုသ်ဆောင်တဲ့အလေးထားဟာဘုရားပွင့်မှာပေါ်တာမဟုတ်ဘူးเนาะဒါကြောင့်မို့အဲ့ဒီဥပုသ်တရင်ဆောက်တည်ပြီးတော့အဲ့ရဝင်အိတ်ဆက်တဲ့အခါ ညတကောင်ကြော်သွားပြီ ပြည့်စုံတဲ့
ปิสิมายานุขอเลยนับไปยาวละเดชิมาเลี้ยงยิ่งชิมาเอเมนไหมเดเอเมนไหมเดสุเรหะเอพยอนิรุงเมตธรรมหอบผู้โนนิรุงเลยเมตธรรมหอบผู้พอเว้นไซเนเอเมนไหมเมตผู้โนตะเวพยอตะเวไอตะเวโนตะเวลูกขอเลยพอเว้นเพื่ออะไรวิธีเพื่ออะไรนักขุสัจจาลีมา ไอ้แม่สุราเมตตาเดไอ้หมอจาณีวิสุยไอ้แม่แม่แม่ผู้เนาะဖြတ်ခနဲ့နိုးတယ်ဆိုပေမဲ့လူอ่ะတိတယ်အနိုးမျိုးမဟုတ်ဘူးဒါကြောင့်မို့စာပေကျမ်းကမှာဘယ်လိုဆိုတော့ဆိုကပိမိတ္တာပရောကပိမိတ္တာကပိမိတ္တာပရိတ္တာဆိုကပိဆိုတာမြောက်မိတ္တာဆိုတာငှိုက်တာမြောက်ငှိုက်တယ်လို့မြောက်ဆိုတာ တပည့်မောနေတဲ့အကောင်ဆုံးဖြတ်ခနဲ့အပြောင်းသွားလိုက်ဖြတ်ခနဲ့နိုးလိုက်ဒီလိုအဓိပ္ပာယ်မျိုးဆိုလို့နော်အဲ့ဒါလို့နိုးလိုက်အိတ်လိုက်နိုးလိုက်ပြောလိုက်ဆိုတဲ့အချိန်လေးမှာနိုးလိုက်တဲ့အချိန်လေးမှာခံစားမှုတာတွေစိတ်ထဲမှာဝင်လာတော့ဘုံထင်းရောင်မြင်ရောင်နေအတိတ်နိမိတ်တွေလိုဟာမျိုးတွေအိမ်မက်တွေမက်လာအဲ့တော့အိမ်မက်မက်တဲ့ဆိုတာအိမ်မက်နဲ့ပတ်သက်လာလို့ရှိရင်တော့ အကျဉ်းချုပ်ပြောရမယ်ဆိုရင်အိမ်မက်မက်တာအကြောင်းလေးမျိုးရှိတယ်။ဈာမရေးကြောင်းလည်းမက်တယ်နံပါတ်၁ကဥပမာခန္ဓာကိုယ်ကအဲအေးတွေများနေတယ်အပူတွေများနေတယ်လေတွေများနေတယ်ဆိုတာဆိုတခုတလေးပါးတွေဟာမညီမျှဘူးဖြစ်နေအေးများနေပြီဆိုရင်ရေချိုးရတယ်လို့ပါလို့အိမ်မက်မက်တယ်ရေချိုးနေတယ်လို့အိမ်မက်မက် လေးတွေများနေရင်တော့ကောင်းကင်ပြန်ရတယ်လို့ပါလို့အိမ်မက်မက်ဒါလေးတွေရဲ့သဘာဝနဲ့နှိစက်တာပဲမျိုးစုံပေါ်တော့အဲ့ဒါလို့စိတ်ရဲ့ခံစားမှုတွေနဲ့ရုပ်ရဲ့ခံစားမှုတွေနဲ့တွက်ဆက်ပြီးတော့ဖြတ်ခနဲ့အိမ်မက်ဖြစ်ပေါ်လာအဲ့ဒါဓာတုခေါ်ပါလို့ခေါ်တယ်ဓာတ်လေးမညီမညွတ်ဖြစ်တဲ့အခါမှာလည်းမက်တတ်တယ်အဲ့ဒီအိမ်မက်ရဲ့ရဇက်ကတော့ဘာမှမထူးဘူးကျမရေးကြောင့်မက်တဲ့
อนุภูตะปุพพะเนี่ยนี่แหละก็ตรวจจုံน่ะโหนี่ก็ตรวจจုံน่ะโหตะคาโรก็จုံแก่ดาดิสิทธิ์แท้มาซွဲနေတယ်จုံด้วยหมู่ดิอึดจုံนี่ซွဲပြီးတော့ဖြတ်ခနဲ့ဖြတ်ခနဲ့အဲ့ဒါလေးတွေอ่ะအပိုင်းစားလေးတွေဖြစ်ပြီးတော့ထင်ရောက်မြင်အောင်ဖြစ်လာတာအဲ့ဒါကြတော့จုံမှုတာကိုซွဲပြီးတော့မက်တယ်လို့ခေါ်တယ်အဲ့ဒါလဲအကျိုးပြပါမှာမဖြစ် နောက်တစ်ခုကြတော့ဘာလို့ဆိုရင်ကိုယ်ကိုလိုလားတဲ့နတ်ဖြစ်စီမလိုလားတဲ့နတ်ဖြစ်စီကိုယ်နဲ့အနီးရှိနေတဲ့နတ်ကတခါတလေနတ်ပြောတာလည်းအကုန်မယုံနဲ့နတ်ကချောင်းတွန်းနေတယ်နော်နတ်ကကိုယ့်ကိုမကျင်လို့မာတာနည်းနည်းပဲခြားကျင်လို့ကများတယ်အဲ့လိုလိုချောင်းတွန်းလို့မဲ့တာမျိုးလဲရှိတတ်တယ်တဲ့အဲ့ဒါကြတော့အမှန်မဟုတ်ဘူးတဲ့တခါတခါကြတော့ นักตติเปโลเมตตาမျိုးมั่นแน่กะมั่นเนี่ยมั่นแน่กะมามั่นมูเด้อไอ้ห่าจ้ะหอนนาวซงนี่คู่จ้ะรอบ่ารู้ผิดปอลาแม้อฉีนี่ตะคู่กูอยิบปะเนี่ยอณีเนี่ยจุติญพี่รอผิดปอลาเลยปุพพะนมัยลุขอเลยชีพีนมัยอณีเนี่ยเมตตะเด้เอ้อล่ะจ้ะรอมั่นเน่มั่นตัดเด้อะคู่พะยาลองเมรอจีมายาเทวีญะ ไอ้เสยยิงก็หนีไปแล้วนั่นแหละไม่ลิงกันมาไอ้แม่เมียนเม็ดเบลุเมียนเม็ดตรงนั้นรู้สึกตู้ไอ้เสยหนีได้เฉยมาอะยะเลี้ยงหน้าก็โวๆวนๆเนี่ยนำมินี่เลี้ยออกก็ยောက်ตาชောက်ลาพี่တော့ตู้ไอ้หนีได้ตะลွန်นี้เนี่ยเนี่ยกว่าท้านอยู่ตัวจ้ะหิมอดาตองแม็กกูมาอยู่ตัวจ้ะไอ้แม่แท้มาเนาะมาอยู่ตัวพี่တော့หิมอดาเนี่ยก็งวยรองหน้าจောက်ไหลงกูจี ตวนวนตะเล่ๆเนี่ยอลนละบะได้จောက်ไหลงกูจีเด้มาตู้กูไอ้นี่น่ะมาฉาทาเอออนอดะเยไอ้นี้เบ็ดกูมาอยู่ตัวจ้ะมาอยู่ตัวพี่တော့ตรุงอ่ะไอ้หลุมาบีฉาทาได้เฉยมานัตตมี้นี่เลี้ยวเยนัตตมี้นี่ก็ไอ้มายောက်ล่ะจ้ะยောက်ล่ะพี่တော့นัตตมี้นี่ก็อนอดะเยไอ้นี้เด้มาเยไอ้เด้มา
ตัวยีชูปีจ้ะอ่าไอ้แม่ก็เลยจ้าจ้านั่นน่ะแม่นี่ล่ะเนาะตัวยีชูปีอ่ะลูกนั่นน่ะเรียนจำวิโรยีชูปีไอ้ลูกยีชูปีรอตะลงมามาเปลี่ยนได้เปลี่ยนได้วิโรคนน่ะงวยรองไหลงูจีเด้มามาอยู่ตัวจ้าพี่ไอ้ที่มาท่าไอ้ที่เฉยมาอีหมดน่ะงวยรองนี้พอมาเจ็ดซ้านี่แหละสิมิโรจีดิก่อนสิมิโรจีลานี่ล่ะเมียไอ้สิมิโรจีอ่ะ ตามวันนี้เส้นวิโรดพี่ๆลาบีไอ้ไลงูจีเนี่ยเว้นล่ะเว้นล่ะพี่รอเมรอจีไอ้นี่แหละตะลงกูต้มบัดปัดไล่แล้วอย่าเหยียดต้มบัดปัดพี่รอเส้นนี้อ่ะชิชิเนี่ยไปกูตกพี่เมรอจีเนี่ยหน้าม้องนี้เนี่ยเมรอจีเนี่ยดีวันบัดแล้วอย่าไปกันนี่พี่รอหน้าม้องนี้เนี่ยถีพี่รอ เปล่าเนี่ยอิสระจีเพี้ยนนี่เนี่ยเราไม่ดีไอ้ดิวันนี้กูคุยไปแล้ววันตัวอะไรสุดไอ้แม่เป้ซึ่งมีรอยยิ่งอ่ะเมื่อรอยยิ่งวันนี้กูวันตัวอะไรสุดไอ้แม่เป้อ๋อสิ่งที่กันไม่ได้บอกสิ่งนี้ก็เป็นเรื่องวันไหนมาหรอตัวเองไอ้แม่เท่ามาเรื่องลูกจ้าพ่อหนี้เรื่องเส้นยูไม่แม่ผู้เส้นแม่ยี่เดียวไม่แม่ เราไม่เห็นเลยตัวเจ้าเสียก่อนเลยก้องน่ะมันไม่พูดเอ็ดลูว่าสุลาวินี่ยามาเอ็ดลูไอ้แม่แม่ไล่เด็กเชิงลีเนี่ยพานเนี่ยตัวใจใส่ในรูนุสุเรชิโอ้โหตัวดีละนับยี่มาป้าวินเนี่ยยาวนี่เลยตีดังกี่ตัวนัดตาอาชายันนี่ก็ไหวบีร์น้าป้าชะไหวองค์นี่จ้ะ ดูสโลชินที่กันนี่ใช่ไหมไหวบีร์นี่จ้าตัวนี้มาบอกเอรินนั่งกันเลยพวกวันนี้ไปดีพี่บีร์นับว่ากันนัดสี่ลูกสุดเดียวไม่ใช่เลยบ้างวิญญาณเดียวมาอารมณ์วันนี้ไหวบีร์อาบีนี่จ้าเลยใช่เลยบ้างแต่ดังนี้ดูนัดตาเลยพี่คนนี้สุดที่สิ่งเลยจ้าอยู่คุดีเอ็มเมมเมต้า เอ็มเมมเมต้าเนี่ยท่านเนี่ยต้องใจใส่สมิโรจิกะวันนี้มาเว้นตัวอะไรสุราเอ็มเมมเมต้าเนี่ยเอร่าเนี่ยโนล่าละโนล่าเราตัวโนล่าเราไม่ยิ่งกูไม่แน่ใจเราจู่จอมเปลี่ยนเปลี่ยนยี่กับปูนารีเช้าเส้นเลี้ยวเส้นขอนไลท์เปลี่ยนจวนจินในปูนารีเส้นขอนไลท์บีเอ็มเมย์จู่เปลี่ยนกูพักใครนะบอกเนาะ จ้าจ้านานาปงนารีเลยโวซาลาบาซาโวปีรอเซนเดซารีเนี่ยพี่พี่ส่งส่งปีนี้ขอเรื่องสิ่งกงลงยาวลาจ้าพี่ไอ้แม่เจ้าเปล่าเปล่าเปล่าเรื่องขาดจ้าโรปงนารีอ่ะปีนี้จังงานเนี่ยนี่นายพี่รอเซมินีเด้เซมินีเอ้ดีพี่พี่เอ้ข้าวยิ้มมาตาตันดีดีเจไม่พี่ปาร์ ตอนนี้ดีเจไม่พิบาร์เลยตอนนี้ดีได้ปกติแล้วแต่มาปกติไม่พูดแล้วก็มาช่วยส่งปกติพิมพ์ลูกว่ามันนี่ไม่ส่วนสักเจ้าเรื่องไม่พิบีร์หรอกตัวช่วยส่งยิ่งพิบพิบไม่ปกติอยู่แต่ก็รู้เลยพิบพิบพูดอย่างปกติเราตีจานเลยสุดเลยเจ้าตัวเราเนี่ยบีรินจังอ่ะยังฮอร์บีราจันเนี่ยถ้าเป็นบีรินเสียริกาเต็มมันลาวลาลู เลือดดีด่าเราหนุ่มเมื่อเสียชีวิตที่เป็นราชันเนี่ยเส้นลาเต็นลาเรศุระปัจจุบันสาวีเป็นเจ้าเนี่ยเยี่ยลาลูกที่จะมันก็มุ่งรีสีลาเลือดสาวที่ยัดเตี้ยเสียเป็นเจ้าเนี่ยสาวีโรยัดเตี้ยเสียเอาชีวิตอะไรยัดเตี้ยเหรอแต่ประธานเจนเซนเด็กกูเจ็บไปโร เดี๋ยวไปสักกูเป็นยังยังไปอ้อมยังยังสว่างอ่ะไม่ได้มาเทมยันเดตมาดีสว่างอ่ะเรนี่ดีลูกพี่พาไอ้แม่ดีไอ้แม่ก็ไปลูกจูดาลูกยังทับเสด็จสุราลีดูยังปมันดีลูกสุลูกจีนไปลูกจูบไปแม่สุราลีตัวก็การที่ผมยังสอบยากะหอบเยอะเลยกันจะมาเรนี่
ตรุเมียนเนี่ยเทวาสกุเวียนเนี่ยลูรีเอพเชียนนี่เนี่ยเชนนี่เนี่ยป้องสับปีโร่ฮอสแรนนี่กูยีทางเกล้าอ๋อเปโลเอเมเมย์เปโลพเชเมย์ดมูอ๋อเปโลโยละกนาชีเดบกัวเปโลพเชเดสุระพีเรนฮอสแรนนี่พีเรนจันนี่กูตีดีชาจายีทางเกล้าพเชเกล้าจ้าจ้าวยันยียันฮอดิลูมาฮอฟูพีราจันนี่มาใครมา อากูเก่งเจ้าดังเลยเนี่ยจอดดังผมเยอะรับผู้เอร่าเราแค่นั้นเลยเนี่ยเนาะถ้าเล่ชีกันเราเอรีจันนี่กันนี่บีโร่ลาเรฮาริกูชีกันบีโร่ยามาลุยีทาร์เนี่ยพี่เรนฮอสแรนนี่สวาสีราเอเนียลาเรจังกันนี่กันนี่จีบีโร่ฮอจาร์มียาดูดูสัวเอร่าจะมาลุยีราจันนี่ตัดเด็ดพี่มันนาดีกันนี่ฮอจาร์เร เขาเก่งทุกปีบีอาจีเนี่ยตัวเราหน้าเวียนยี่รู้วันนี้วันนั้นพิเศษเปล่าแต่ยูเอ็นยี่ยาลามะตาเยรนาทรงอะไรสักวันนั้นจะพิเศษละเนาะเออเรนูที่เราพิเศษจงเอร่าฮาเลเบว่าสุลาบีนี่ทำพิเศษเด็ดที่ว่าสุลาบีนี่ขาดมั้ยเออทุกชาติเดียบาริพิเศษเดียวพี่อาลองดันนี่ข้าระ คนนั้นเอเมนเนี่ยตรีข้าล่ะนะดาริมเชตลาลุสแต่ใจสั่งใจนี้อ่ะมีวิญญาณเยาวันเนี่ยกูเซมิโรจีอะไรเว้ยเลยอ่ะนันดาวงกูเข้าไปดูอัตรินเนี่ยเลยเว้นไล่โยพับเพียดวารุนส์งั้นเลยยี่ตัวหีดวารเชิงไก่เชิงไก่เอรีเชิงนี่มางั้นเลยยังเล่าด่าที่ตาลีจะคู่เรียนเล่าด่ามาบู สัจจวัลล์จะคู่เรียนเล่าด่ามาบุสัจจวัลล์จะต้องเที่ยวเล่าด้วยอ๋อคุณลูกกบ้าจูจีบ้างจะต้องเล่าดิลูกพี่ออกมาบอกเขาเงี้ยมาชี้นี่เลยอาจจะแปลนเนี่ยบอกคุกเข่าลูกพี่ออกมาเช่นนั้นอาจจะแปลนเนี่ยกบ้าจูจีจะต้องฮะจะย้ายเนี่ยอะไรเช่นมาเล่าด้วยแต่เอ็มดันทุสันเนี่ยใช่ไหมจะคู่นี้เนี่ย พี่ปอนะงั้นเรียนลูกตัวเรื่องใช่ไหมที่ทุรุชาจารีอะต้องเส้นเนี่ยมีอะไรมาที่อเมริกาพี่ปอนตัวเรื่องตรีทามีเรื่องลูเลชิเมตรีมาทามีเรื่องลูเลชิเมตรีข้าเรื่องใช่เลยมาพี่เปียตัวเรื่องพี่เปียดีกันไม่ได้มาทุสันนะไม่ได้มาทุสันอะไรพี่เด็กเอาไปอะไรจีบพี่เด็กสัจจวัลล์จะต้องเนี่ย จะต้องลงอ่ะมองไม่เหมือนเดิมเนี่ยอะไรใช่ไหมเล่นตัวอะไรเล่นเล่นเช่นยังยิบเช่นตัวอะไรแต่นั่นมันดีนั่นมันนี่จ้ารอเมื่อสิ่งเหมือนเนี่ยลูรีอะไรใช่ไหมมีนตัวจ้าอะไรตัวเราจ้ารอไม่ได้มาทุสันเนี่ยครับเนาะเมื่อสิ่งเหมือนเนี่ยลูรีเป็นเมื่อสิ่งมาเล่มข่ายเอาเมื่อสิ่งเล่มข่อยมันกูอยากไปเนี่ยอะไรใช่ไหมที่เล่นสว่างอันเนี่ย พยายามเล่าหนีไปดีๆในไล่เด็กเชิงเลยมาตุลุมยังเล่าหนีพยายามยังลาเร่ๆที่เชิงมาทุชาตัวน้าเป็นนี่เรื่องลุรีอะไรเว้ยน้าจ้าอะไรเด็ดเล่าตั้งเนี่ยตั้งนี่ก็จ้าอะไรอะไรนับตัวน้าบาลีอะไรอาอะไรอะไรสกับเบี้ยวอะไรเด็ดอะไรเชิงมาเนาะสกับมาเบี้ยวดัดเด็ดส่งอันนี่เด็กบุกว่าเลยอะไรเชิงมาสกับเบี้ยวเลย นั่นมันง่ายกว่าข้ากงนี่เรื่องเลยข้าสั่งตัวอันตรายเนาะข้าสั่งชีเราดีคนนี่เรื่องเล็กดีกองนี่เรื่องลูกอะไรไอ้เจ้ามันเพี้ยงตัวอันตรายออดอมิดเพี้ยงตัวทุชาร์เรื่องเฉลี่ยเพี้ยงตัวนั่นมันเช่ากันหรอชีเราส่งตรงส่งตรงเช่นนี่เรื่องบุกุรีเลยเพี้ยงยมมันมาตัวละไหนเนี่ยชีเราก้องยาตัวเลย ลูรีก็ช่วงนั่งทานเนี่ยเท่านี้อารมณ์เลยอะไรใช่ไหมเปลี่ยนไปอารมณ์ลดตัวอะไรหรือเปล่าดูสิบางตัวเนี่ยเราขาดไอ้เจ้าเท่านี้เนี่ยก็ลดตัวไอ้เจ้ามันลดก่อนฮะแต่เรื่องกับว่าอเมริกามีเจ้าเด่นเนี่ยปีนเนี่ยนี่เนี่ยวิสิงเงี้ยมีเจ้าเลยอะไรใช่ไหมโอ้คะแนนยังตัวอะไร พอมาบีบวันเลี้ยงเสร็จมีเพียดตลอดเลยโอ้คะแนนอะไรเฉยเลยยังยิ่งเลย
no? Nyai doare, ede. Ngapian ni de, cek dari hal eh, eri cek ma. Salam muda itu, saja naru sura seliha. Ada apa yang doa dari eri cek ni ba? Nama kuah, nama desa jero. Dari sana ya lede kau nak kau, ane yang berjuju de. Oh, sendiri cari ane. Jangan dari sana itu tak cipta saram itu melabur eri cek ma. Nama desa juga. Lunari ni makan yang luri ha, hari cima yoga ni kumpia kunya ter, tu caca luri ha, aral. Nama seni jaro, luri cinya ha, ayangan madere luri hari cinya jaro, muli dia ni dia kenlu minlu le, sekarang beri piao kunya, kenlu minlu sekarang piao naja. Nama desa tahun jaro, yuro masih le, mieniga. Wanya wanda hilai jalan, seni ale olai jalan, eri cima. Nama selia seni ale ol. Nama sengaga luri mati mukhene. Biar nanu masih daru, loka masih de duri hari ha. Alu lumi lale. Kuki seno ada, tiada sah de tenye teni mana. Tu cara ceria dilup cetat. Eh arah ni magabu, nama desa cama. Luri wode, lewo dansa dega. Atang niri mila le, payare atang niri mila le. Nama saya konjaro ayamnya nari beji lai jila, lenlen cenyem cenyem. Kon len ni le. Nama desa sega, di cengli mal lenyem nebu, lebi lenyen le, kanu kau on lenyen le lara, le le tai biro, ayam ayam cenyem. Nama desa gojaro baroso. Akha maho bhenne, akha maho bhulu sura. Tua, wadu labi chodeya ni ma moya di yao ma go. Nata jamu akha me lu pyo ra. Moya ra di gaya ra yoani bhipo. Kulewe, moya di yoara maho bhu spring yadi li kwa. Wadu labi chodeya ni ma moya di yao ma go. Lepi nga jama moya di yao ma. Era jauh kame mulu kor, lawi ni jauh yang kame mube, moya di miao di gini jual. Eri kame mule jual eri cici mama gu jualai de. Nama ni sega, miji jaya ni biro seni seni di pantralade. Nama ni sejengaro, di eri cima, kedihah bengge bengge, kau ingin pian bengge bersihure alu nyewa biro, naa ni jale. Nama nasi ni kan mieri, si sen ni kan mieri. Hari ini ni mah kait dan tang dua. Pemah masih ramai ni mieri jatuh. Nasi tunggal. Emel nama ngamar esudah penlejiri kan? Hari ini mah coba dua le, coba ni le. Pemulai buri ku, popjar. Nasi lejar. Si ini hudamya. Jawa ni sih je, ye ini hudamnya Jawa ni ha, tapi ini pun kong jalan. Nasi ngajar kumpan, jiban ni, aloha, paman demnya hari ni kumpan. No, tapi ni kat tikwa ban ni le pun ni. No, tapi ni ye, pensi dia ni biru pan ni pun ni, tikha dia ni pan ni pun ni, nasi caw nasi kong alo. Kalau nasi sih caro. Nueve ni gale pani puen lale. Nase ko, tikkai ni gane viro ne pamwe ni twa lale. E, kaungi ngu moji lai lo shen le, kaungi ma, pani puen viro, pani sway thadha lupe, pamwe ni bini yare. Tongse charo, kaungi ha, pani puen. Tongse di charo, pamuri yuha cha lale. Tongse ni charo, kau ni yang kat daya re turian dah ni caya re lo, dah kat emdan tu cara tungsen nemu do, ada ni macam ni, diwaso lagi pialang dah ni kare cima, cipolare surago, mahaburuin jangan mah, tengerah ni cobi lo, ye cara sih, no, mami yang pati, mahaburuin mau pati, ero, dari kare cima.
ทุชาเรพิเศษนี่ดิพิบอลังเอเรสุราบัตตาจาบุบเอเรลูพิยาลองนี่ฮะมีเกี่ยววันนี้ตรีข้าพี่ดอกกระสุนลาวีนี่มาหนับโกลาลเวสลาลกระสุนลาวีจาร์พ่อเรบบ์นั่นสักคนนี่อายุยาวเด็กข้าจาร์ทุชาเรพิเศษเด็กกูบอลังยา แต่ตอนนั้นสักคนนี้จะต้องได้รับเนี่ยเลสซี่นั่นออกมาพี่ยี่กันนี่บีโร่ซีเซอร์อุซารีลูซีเซย์คันซาเซบุซิมันเบต้าเอ็มดามาชนะซิมันเบต้าแล้วเอริกเกอร์ก็ตัวได้ด่าเลยพยายามลองลีนิวสันนั้นจะต้องส่งสาวทารีเอริสาวยาดีด้วยนุ่ยนุ่ยชูเรชิอ่ะ สีมันสาวลูกทารีนุยยาดีด้วยจ้ารอคุกเข่าเอียกคนนี้บารีมาปอดีรอดูฮะนุยยาดีด้วยจ้ารอดูฮะเอี่ยงมียาอังสุบีรอจีกันนี่เนี่ยอบอมาลูอาเดียกามาที่สีบันนี่เนี่ยบารีเนี่ยลูกบีรอสาวทารีนุยยาดีด้วยโมยาดีด้วยมาเลยอบูเอี่ยมยาดาราชันยันตาดันเดียอันนั้นโมยาดีเนี่ยเต็นดอเร นับยาตาสองเลยสาวทาร์ชั้นยันตาตาที่พยานเราเลยฮะตัวเอ็มันเนี่ยตัวคุมาลาตัวดำมามีสาวยาตัวก็ได้ทบบีรอฮอกเกอร์ฮัชิเลยเอ็งอาลูกวันนี้ดงอาลูเมตัดตาตาเนี่ยอะไรเนี่ยการุเอ็มาสโลชินแต่ช้าเอ็งอาลูกดมาริว เอริกเกอร์ทำเองจุ้ยเลยค่ะพานเองจุ้ยเราสุสกุลทำเองเนี่ยปุ่งยิ้มเองจุ้ยเลยเนี่ยงาอภิเอมาจารอเอริลูมฮอบฟูเลยตะลีทำเอาส่วนจุ้ยเลยตะลีทำเอาทำเองหัวจุ้ยได้ฮาร์เลยแต่พยายามดูกรณ์เบียร์อะไรสักหน่อยปีเราดูเนี่ยว่าสันนิษฐานตัวสองสาวลูกปีเราตัวหาชั้นยันตาลานี่แก่อะไรสุดเลยเจ้าหนี้ทบทวนเบียร์ตัวคุมาลาตัวดังสุราชีเลย เอ็งก็ดูนี่กันเอเรลูชั้นยันตาตาเนียไปไหมลูกเช่นเดียวกันยังยาวล่ะแต่ตอนนั้นสักคนนี้ยาวเด็กค่ะเส้นสัญญาณนี่สิล่ะทุกชาติเด็ดพิเศษนี่ด้วยปีเราสิ่งวันจันทร์มือเลยสวัสดีวิญญาณตัวเด็กค่ะมาตัวด้วยเลยเราเด็กค่ะตัวน่าด้วยเลยตัวดีด้วยเลยเราสมัยยังด้วยเลยสิ น้ำสมัยยังด้วยเลยไม่จีเลวาหรอกครับว่าอันนี้ไม่จีเลวาเลล่าเลล่าชาบีเรามาด้วยละเราด้วยเลยสุดาพี่น้องอ่ะที่นั่งยันอะไรกันเราวิบันเนี่ยอะไรที่เกิดสันเนี่ยเป็นแบบนี้พี่น้องฮะลูโอมันมีบูบูลาลูนาโอมันมีบูบูลาลูเดโอมันมีบูบูลาลูสวยดีมีอะไรเดียว ดูลูนารีไม่ใช่ไหนมูลาคุกเข่ามาสุดหรอผู้เรียนผู้เรียนในนี้ลูกเชนลูโอเล่มีมูลาไปเนาะคุกเข่าก็รับยีนะเสียงแต่ลูนารีเล่มยังลูเดรีสุดหรอรับยีนแล้วพยายามลองเลยอ่ะแต่เนื้อเสกคนนี้ที่อ๋อเนื้อเสกแต่เนื้อเสกจอดตรงเส้นนี้ว่าที่อ๋อลูโอลาลูเดลูนาลูนาลูเดมันมีมูลสุดหรอ มันจะไหนมูลุในงานยากวิบันเนี่ยดูจะดูวิบันพระเจ้ามาพิจารณาลงลุโซราจารุตัวตัวนั้นไม่ยิ่งอ่ะพยายามลองลีดอทเฟเมสุราปงนารีฮอยาตีลุตัวตายยังมีเงินเสียมาโอโอเมเมนเดียวมามันนี่เสียตัวสีมันทาราชีเลยปอนะไปยังคิดสุร เราเลยอยากมาไปจ้าหรอพี่เราอยากโอเรลูเรียกมาถ้าพี่สวยเรียมอยู่เลยก็ฟูจิฟ้าจีดีโตโบคามาบอกอะไรสวยดีจ้าเนาะสวยเรียมอยู่เลยก็ฟูจิฟ้าจีดีโตโบใช่ไหมพี่เราเลยมีเงินเออตุรกีก็รอเนื้อชาติเนี่ยอะไรกันโอ้เป็นทัพปีรอตอนนั้นเราใช้มือได้ไม่ใช่บุเอ็มดามะชั้นยันตาดันดีราสุรพี่เราเลยอยู่ตัวหา
ตัวนี้บุตรกบาลีจะคุปปันเซนเบิดฮาเลยพันดีเบิดฮาเลยนี่ทำอยู่ที่คุชิเลยไอ้ที่ตู้ด้วยตีจ้ากบาลีเชื่อไปหรอลุงเอ๋ลุยเอรีเนี่ยเวทุกับพี่อันนี้ละพ่อจีดีพ่อจีดีตุ้มยังไงเนี่ยมาเยาว์มาสวยเรียมยูรีเรียสีกองสีตัวเลยไอ้ที่เชื่อมาเยาว์ละลูน่าสุราเลมันมีบุตรที่ลูกมาพิจารณาบุตรหรอพี่ลูกยาวุไอ้นี่อาจารย์เซนลาอย่า ดูอ่ะที่พี่ยามมาพี่เอาเนี่ยอันนู้นเราดำเนินอะไรเราอายุยาวดีที่อย่างทำไมไปอาญาเลยสามเดียวตู้ดีละบาร์เราสิทำไมสาเจนตู้ทำไมสาเรลูกพี่เอาอะไรทำเนี่ยช่วยกันทำไมทำไมนี่เทวีดาเฮ้ยทำไมไปอาเจดาเราสิช่วยกันทำอาญาเราเวตู้ดีเนาะอันนั้นเราที่อ่ะโอ้ไม่ที่อ่ะท้าลุยอะไรส่วนเอริกเย ที่ชัดดังสารีเย่เมียงเวม่าที่อากงน้องผมยังไหนสอนไม่ใช่จ้านั่นอะไรมาตัวบอกอาตายวัยเนี่ยมาตีจ้ากับฟาดคู่เรามาเวทรู้ยัดดีนี่จ้าเราอากูเขียนยาสีเนี่ยจีบีเราไม่ใช่ไหนบุรุษเปลี่ยวโลโลไม่ยาวหูปองเนาะไม่ใช่ไหนบุรุษเปลี่ยวโลไม่ยาวหูเราพยายามลองเลยอะ ไอ้ที่ตัวมีเนี่ยค่ะตัวนี้มันตัวเนี่ยโอ้ไม่ยกตัวนี่เลยปกุมีอะไรเด็กข้าจ้าเราพอพี่รู้ดีรู้เช่นนี้อ่ะตั้งแต่สุดาตัวเมียเราเมียพี่เราอารมณ์เล่นจะนี่จะโอ้ยเอามาสุดาตีเว้นละทีที่อะไรที่รู้จะข้าจะข้ามีมาที่ที่มีอะไรเช่นไหนเนี่ยลิก็มีสิเอาโยนี่เพื่อชิมอาเพื่อมา คุกิลูรีลูโอรีสวามีนี่เราโยนี่เราโยนี่เราบ้ามาพี่ว่าลูกพี่นี่พี่เราสวามีนี่จะชอบมีเนาะงานเก่าเนาะสวามีนี่ยาวกว่าสวามีนี่จะวันนี้ช่วยพี่ช่วยพี่ด้วยตั้งเวลาเลยพี่ด้วยถ้าเก่าเราพี่เลยตั้งเวลาพี่จะมาพี่ทักว่าเนาะมาพี่พูดเลยบ่าวเราสวามีว่าโยนี่เรา ชั่วตัวเองอะเราไม่เชื่อผู้ถ้าเดี๋ยวจะเลยทุกสายเนี่ยเชื่อมาเออเราพยายามลองอะลูกอุริมีนี่จะส่งลูกเชนตั้งเวลาเชื่อผู้ไม่ใช่ไหนเนาะแต่จะวัดดูมีนาฮาประมาณสองเจมีนาเชื่อลูนามีนาเลยประมาณสองเจลูเดียมีบุระเลยประมาณสองเจมีอะไรจะเนี่ยดูใส่เทมาสวยตัวพับพิลูกโอยาระเลยพับพิลูกนาระเลย พับพิลูตียาระเลยสุดเลยอดุยดีเขาเนี่ยมายาวโอเจน่าเจนตีเจนสุดเลยปอริมาสิกะต้องรู้ชาวชาวมูรีพิลล่ะน้าสาวมีอะไรเดี๋ยวจะหันจ้าดีโอเจน่าเจนตีเจนนี่เลาะตัวหลังเส้นตะคุมาเจนจะโยกอัตโนมัติสุดเลยอดียาลุดียาว่าอีจะมาเวลุสุดเลยสุพิชเชนยาบี นั่นสักคนนี่นั่นสักคนนี่อายุเอ็มมาอะคุณรู้ว่าสุราบีนี่ตั้งเขาอย่างยาวเด็กเช่นจ้าแต่ยังลงพิบอยู่จ้าอ่ะอ่ะมีอุดมีจุรียาอ่ะมีอุดมีเรื่อยจีบไปคนรู้พยายามเอาพิบอยู่จ้าตีดามอุดาสุราการะคนรู้อ่ะมีอุดาที่ยังว่ามาบ่าวมีอุดมีเรื่อยจีบไปพิบอยู่ เอ้ยสิ่งนี้นี่เลยปกติอ่ะพี่พี่อะไรได้เสมอจ้าวพี่พี่อันนี้เลยจ้าเลยมาเล่บีโร่เนี่ยยังอันนี้บีโร่มาจ้างเอ็ปยองตัวเลยพี่อะไรนี่เอ็ปยองตัวบีสุดเลยใช่ไหมพี่พี่อะไรปกติอะไรเดียวเดียวยังยังเก็บยาบีโร่อารมณ์หันยาเลยจ้าจะบีดูโร่เลยไหมก็ยังโน้ลายทับบีพี่พี่เอาบุษุเลยอันนี้ทับอยู่เนี่ย ตัวเล่นย่องย่องในเอเลจาร์ผู้สูบเป็นเสพแต่ยืนดูเราหัวท่าสาวๆเอ็บยาวตัวเราญาติเก่าเจอเลยค่ะจะท่าจีท่าจีอะไรเด็กก็คอคอในลูกนี่อะไรอะไรป่าไหมเนาะภาษาการนี้แต่ยืนดีจ้าในอะไรอะไรป่ากูอยู่กับอะไรกูมีหน้าบ่ไอ้หมอจ้าในเรื่องใช่ไหมจีเป็นสุรุษีตุสิเทมา
ตั้งแต่เนี่ยจะติดใจว่ามาเราเนี่ยพิจารณาเรื่องสิ่งที่มาตัวเทนอาศัยกับเทนตัวนะเนาะเทนตัวเราดูสิ่งที่มาที่บัวยี่ยงชั่วชินเนี่ยสิ่งที่ชั่วชินเนี่ยสมเพียงไรบีโร่มีอะไรท้องทารสโร่พยานในมีท้องทารสิมีท้องทารเอี่ยงอันนี้ท้าบีโร่ถ้าข้าพเจ้าจะไล่เด็กข้าจะพยานเราเนี่ยเรื่องขันยับเปลี่ยนแปลง แต่ก้าวหนึ่งเขาใช้วิโรเอ็งนี่เรื่องเดียวใช่ไหมคอยนี่ลายไม่ก็ประตูร้องสอมองสันน่าสุดเลยอเมริกาไอ้ว่าเอ็งพี่อาลองว่าแต่ก้าวหนึ่งช่วยไม่รู้จีนได้ดอกดูเดียวมีเนาะถ้าประตูเล่ลูกไม่ได้ดอกสันน่าว่าสุดเอ๊ะสันน่าเมียนจะสโลชินตัวกันกับเมียนหัวตัวกันเลยยังอาศัยรอเมียนหัวตัวกันจีส กันนะสันนักมากะตัวไม่ได้ตัวบีโร่เอาเสียยังเด็กเขาเที่ยงยังเขาสวดถูกสวดถูกบีโร่สีโลยาองค์การจุลิตเพียรเราอะไรไล่ตัวบีเอ๊ะที่นี่เดียดอกเอ็งนี่อะไรสิ่งนี้ถูกปะเนาะนั่นอันนี้อะไรสิ่งนี้ถูกตัวทว่าไม่สบีมีนสีบีโร่ตัวทว่าตัวละมีนสีบีโร่สันนักอ่ะพอ เอรุลูดอทเวดวาระฮาเลเววาสุลาวินีญาจิมาบาร์เรคุลูวาสุลาวินีญาจิมาดอทเวไลด์อ๋อไอ้ดอทเวดอะไรคุลูวาสุลาวินีญาจิชดวาระถ้าพิเศษจะคุณเพราะฉะนั้นจะเรียนหอเรศุราโรมีอาทิตย์ยศพยาต้องแสดงงานในพยาพิเศษปีเดชเพราะอะไรกันยา มหาบริจิตามาลิเซกุญญาลิเซกุญญาในไทยมีเรนน่าวาสุลาสังไงนี่เรามาอิดีเป็นนับเป็กเป็นสาวกิริที่อาหกุทธรตัวเลยวาสุลาวินีญาณีชาวเด็กเชยมาเป็นสาวกิรีเนี่ยด้วยปีรอมในโมเวงเงินเลยมา ทวีสัจจะเดียวสามีร้องเลยอ๋อทวีสัจจะเดียวพี่วัวว่าขอทาราชีเลยบอกเอริลูทวีสัจจะเดียวขอราฮาเลยเว้ยว่าสุลาวินีญาเว้ยทุชาร์เอพิเศษตะคุพิเศษแค่พยายามบอกว่าโอ้นั่นคือจระเข้พยายามเชื่อคนว่ามีอดีตว่าสุยามะเช่น ทุชาร์เอพิเศษจีดีคือพับเชลาร์เอาโน้ซ่อราชจูมิวมาราชจูตเทสุราชิเบบาดามะมะโกเกวุดวะเบบาดามะโกมะโกเกวุคุกิลุสเวนะบาดามะบาดามะบาโกมะโกเกวุ แต่ยันตัวดูว่าเยี่ยชัวยังไปดีตาบีโร่เยี่ยชัวร์แล้วสอตัวด่าท่าเนี่ยไปดีมาลาบีโร่ติดตรงตรงนี้เลยนี่แหละเนี่ยอะไรติดตรงกูบาดิบาเลสระตีอ๋อภาษาอังกฤษเนี่ยเข้าบีโร่จีเรียกเอเมดันตามโมชีเรสันกุนเนตองนี้เพี้ยนย้อนหลังเรสันกุนเนตองนี้ ไอ้สันกุนี่ตรงนี้ด้วยอะไรเด็กข้าจารอไงมาสันกุรีมีอะไรสิเด็กบอกแต่แกฮะรอแต่มาตั้งใจสิเด็กตุสิเดมาบาบอโรซ่าราชโยมิวสุราบาดายิ่งมาเรื่องลมยาเลยพยายามมาพูดเองอะไรบาดายารีฮอบโยนี่เด็กปกุรีลมยาฟิลโซฟารีเจสัยยะยะมักระไดไหมพยายามเราดมาโอ้ฮิโมดาที ตากูเองนู้ยที่ตากันนี่บีกบิลโอกันนี่บีโรราชโยมิวลาบีเดียชาเรสุราชิบอกเราฟิโลโซฟารีมีอะไรสักเล่นส์อะไรมาลาบีเราเล่าทันเลยอะไรมาลาเดียชาเดียเจนโอ้ยจีอะไรกันเอร์ราชโยมิวมาฟิโลโซฟารีด้วยความมารียูซาร์เอ็มดามามีอะไรบ้างมีอะไรแต่ช่วงนี้ ตั้งแต่เจนเซนีปอมโมยออกชีวิตเราตัวกูตัวกูสิเดตัวกูตัวยานาจีริพเชนีบีพยาพเชนีบีตัวจอญยาบีโร
Pogue sigade poguri net, bibi datine. Emdama, padayima, hobbyobi, tetemiemieci, tunga nide, chemo. Razajo de tea, beba dama, same with our. Todo, sanigun ni doni yare kaja, sanigun niko. Pussema, demiro, the bait bums and quetchy. Sanigu the bait, low light. No be there, Kajaro, at his way good, chinette. Walloni says it, set beer. Wallon yama, at his way good chaita. Sunny good way you chaita. Do a John Yare. As a Jum Yumare, Nale Yahanda, do lay Yahanda, Nale the Goshen, do let a Goshen. Pada Yid Mari Namaji, Miaishida, eh? Nale Beba Dama. Go away, Adam, hold you. Ado. Well, only Chevy, down Charles along in a Yama, Chaita, a hot in the bagel. Kong and the Dobby, you name a boko. Eddie Boko, not go away, my bum. Eddie Bada, not you may. Eddie Bada, win Pime, so be a genia lighter. Genia lie, yo. The tea ain't Dodd Dobby, yo. He. You are up, Yoson Shija, the Pada Yi Kongs on here, Lulu Pido. A Lumalo de Nejang. Throw Lu de Nejang, Dru Hadegayan, Abjede Jauni. Pio Bido, Siyonga. Fellow Siyong Siyon Raza Jose Tia Malina. Tu Jinya Tare Dang Lone and Lo Malone, Lama Chi Nebo. Mayabu, do one Lemka. Eto, Jinya Tare Jagale, Tapalo, Shidwavi. Shana so video going and it debido, you debo one, the young one machine. No, the young one machine. A year Waima, a year the Maria, a year dog in Babio Jarons. Equa do Ale Yana, Ale Yana, Yana, Rita Bora, Kuma Yana, Miss Mando Dia, Golo, Hola, Alagari, Chibe, Golo. Do my Yana move, do my the go machine. Cone yet. Change out the way, but do want you, they would delay down lame. No? The room get moved, Yanai Mala, Beluam you, Naimau, Alaga, Lenya, Nidari Valu. A young wine pure, I was Shimogalanga, Songa in Jala. Jala, there, Kajaro. Do I let a goose in me? I mean, do good I know you. Shimpainola Barra draws out, do I see you? Kurore, Luria di Lu Pioco me. Adi pure the guard, the beer do a ticket navy. Goro Lomalan. No, did the way do you want Largo? Sir, Shimbe Nola, call me loose of it. Sam Benyon wins our light as well. Sam Benyon wins our beer. Eddie does a job, Musera, Chow don't joke, Eddie, Lom Yard. A long champion, a donga olo, dinda, chimare, Chow don't need a coup. The guru on a ma you daughter. As a young new year, Jay Wong Allen, don't go over here. Arima, Chow Donny, born a bit of leper like that. Raza your new woman, Chow Donny, pound her the loop shed. Daga do a baron, psycho donor. Luri, sing with Allah on Lubia like Halley. A gave me that. Conging at two piano abbey, you like me so, Lurain de Jamati Malay. A good old Lenny Lee on Yens Omaja. Ah, you want my chow doni piana, the day, chow doni pioja, and all of the jamas with chow de Luria. Alo, oh, jeje, demu loha. Ain't need a ludo machido. A go loha. Gong and mochi nija, a chimpshed. The same as our yen panny later. Cook it pio and a psycho donable, no? And it was a matila jarari, she lived. Hello, load of Murema, she did loo, dear Mamma Jamu, a gono, chop don't ye through Muboma, when it are let do lay, or gono, chop landed japs it at chain labor. Simpe no laga, chop don't ye train beater, do bony up yard. Eddie Jarro, ha, ube no la ye, huma. Simpia chop don't ye, Lumachala, I want at the real rupo. Piavia whoop, gee, do our labor. So, no, simply no laga, arima.
ตุรกูเนี่ยไปเฮริมาอยู่แล้วเนี่ยเจ้าตัวนี้ตุนี่อ่ะเปลี่ยนโบเลยเปลี่ยนโบปีวีสรมาคนอ่ะตะเทเองมาเช็ดทาร์เลยสันนิกุตไปน่าจ้าตาร์มาตะเทอ่ะตุกูเนี่ยมีอะไรกองเงินจ้าละเอริจารมาเสียบยาเอ็มจ้าบ้าสูบีร์สันนิกุตไปเทสโอนิบารีเทบีร์ลูละ ลูบีระดูกาเลยบัวระบาดาพี่ขายมาบ่เลยอะไรเช่นกันสารังอ่ะไอ้รบยูเรมามาด้วยเลยอะไรลูเรียเลยมีอาจีโตเรตัวนี้เรตเชงคงนี้เรลูรูบารูดามิวดิชิมาบ่เนาะขี้ทวนนี้เรลูเรียรูมาด้วยเลยอ่ะโอ้ตอนเล่นเดมิวลุงพี่คนนี้จ้าละเสียไปนอละจ้องพี่อันตัวที่ที่อย่างลูเรียพี่มาส่งมุ่งเพื่อมาด้วยเลยอะไรลูเรียนักวันนี้เขาก็ไล่ละด้วยเรลูเรียเลยนักวันทัดชี้เจนเลย แต่กูพยาบาลแต่กูพยาบาลเนี่ยไล่ละเบ็ดที่ยาวตัวนั้นสูงลุ่มจังที่ยาวละลูเรียโอ่งเนี่ยน้องก็ปาละปาละเราไม่ชอบยานเนี่ยด้วยพยายามสูดยานนำใจผู้เลยไม่ใจเดียวพาลูกจะอะไรลูเรียโอ่งเนี่ยสูรยานเนี่ยชาวเดชสันนิกุตไปกูเชื่อไปนอนละก้องเอ็มแทบปีนอ่ะแต่กูพยาบาลสูดเด็กเขา มาจีเลียเรลูเรียจีเลียเรลูเรียนอกาลิตเขาก็ไล่ลาบีโรพยาบาอุบยาบาอุเนี่ยนอกาลิจีมิเชนเรลูเรียไล่นี่เด็กเจ้าพยาเสาร์ดูยศพยาเชื่อไปนอละขอบีโรปิดติมเมาเมบีเอริสันกุตไปกูเสยเสยมามาคอยบีโรยานีตุยบีโรเมลเมลลงกุ้งเนี่ยเมลเซียมเชอต้องชาใครนะบีโรที่ตัวเองมีเราทำมาต้องยาบูบีโร เปรอมาตะกูมาพยาบาลสุดสิกันเจ็ดเท่าไรพอลูกตะกูมาพยาดารู้นู้นสอยาสอบยาเย่ชีวิตจะกับบาลเลยลูกสิลูรีพยาลูรีกูเทียนจีองลูบีโรซีองเนนีกูยาสอบยาเก้าเนลูมิวซังเด็กเอ๋กูน่าเลยบาลเลยเชี่ยวอดีตยังเป็นวิสมาร์เรอนุตตาตันิบาลีฮาริยาตะคู่เวพยาเล็กัน ตะกูพยาสีองนาฬิกาบาลีพิลานายนุสุยเมลพิลานายตัดจุดเดียบตอนจำเมลเลอรีเนตะกูรีเนยอทุยปีโรลูเรียลลันเวตัวไหนเนยยศพยาสุระตรวารีลันเวตัวมาลองสุยงอมูเรถ้าจะว่าอดีตยังเวปีเจนทีลูสีองนามโยกยศพยาลงมาลูลามาลูลาดีจะจังตะกูมาพยาบุลุพิญญาเนนาเลอเอาไปสมัตตันเดียเม อดีตยังไม่เปียไม่เห็นแต่ยังมุดกูต้องมีชีวิตแต่มีว่ากูรู้มีชีวิตมั่วเปียแต่กูรีมีมีลูกเปียไอ้ที่ปารีฮาริยาลูกคอร์เอร์มีมลูกอ่ะกูเลยอาทิตย์หน้าปารีฮาริยาไม่ปารีจุ้ยนี่ราเวคนอดีตลาโรปารีจันนี่ราเวกูปารีพยอนปารีสิกูนี่เลยสุรากูแต่พยอนเลยตุ้มยาสิกูพัดเด ตุ้มยาสิกูห้องไหนเนี่ยอดามิวเนี่ยเลยมาซีอย่างอื่นเลยพานะซีอย่างเอ้ดีลูมันนี่เนี่ยดีลูนี่ทารีมาด้วยเนี่ยทาวด้วยดีลูนั่งลงมาด้วยเนี่ยดีลูนั่งลงด้วยอากุดูสุราชาวาเนี่ยกุดูสุราเลวาเนี่ยสุดเลยสมัตตันเดินเจ็ดดีด่าเลวาไม่รู้ยังสับยาสมาร์นะเอเรลูตีข้าวโพดเลยเปลี่ยนยาไหลด่าราชจอมยุทธ์จอมยุทธ์ลงเลยที่เจ้าหนี้กงลง คนเลี้ยงจะชอบเช็ดตัวแต่กูพยาดาวมีสอบยาไงแต่ว่ามันจะบูเช่นไปนอละเงาขันยาเลยสุราสักเนาะเช่นไปนอละเงาขันยาเลยแต่พี่ดีแต่กูไม่พยาบูมีสอบยาตามยันเดสุราเดียวจ้ารอไปดูดีจ้าตัวเราสุรโคปุระนักการบารุแม่กลีก็ตาลาดูหันสองปันสองนี่กงจ้าตัวเลยข้าจ้ารอตัวว่าวารับยามชันยาชีวาลา งานรู้ก็เอร่าจะมาพิจารณาดูสุดแล้วเนาะงานรู้ว่าที่รู้ใช่ไหมสุลูกมาพิจารณาที่อะไรกูรู้อาเกมมาบาร์ยังกอร์มาเอ็ดเฟรย์มาบาร์มาเลย์มาที่รู้ใช่ไหมสุลูกงานรู้มาพิจารณาที่เด็กกูสุดแล้วตลอดเลยเนี่ยพิจารณาไม่ค่อยฟูบจียังกอร์มาดูว่าติดขับบุญยังไรเดี๋ยวสิเนาะที่สิ่งนี้ช้าเลยบีสุดเนาะทุกอารมณ์หันจาระไปกว่า ตัวเนี่ยจะกู้ใหญ่ไหมสวีโรทุกอะไรพี่ตัวอะไรตัวจะกู้ไปร้องมาพี่มาโมมาพี่อาวุโสตัวเชี่ยวมาไปสวีโร
อันนั้นจุดฐานเนาะจุดอะไรจ้ะจุดอะไรไปแล้วเอราส่วนงารุยังกอร์มานี่เด็กกูเปลี่ยนไหมที่ตะเบลูสุกนุ่มยูงารุตั้งบุ้มสีเด็กเป็นสีอยู่วิโรดกูเปลี่ยนแล้วมีงารุอ่ะมันเลิกผู้ยังกอร์มานี่เด็กกูเปลี่ยนยามเมื่อส่วนงารุเปลี่ยนงารุสั่งยินดีกูเปลี่ยนไหมแต่มาสั่งยินดีไอ้มางารุกูเปลี่ยนไหมสุดเลิกละจะมาเลย ไอ้ริสกางก์เจ้าลองเจ้าลองเนี่ยเบ็ดที่เอาเยาว์ลาลงโซไปวิธาระเมียนี่นั่นเอาที่เอาเยาว์ลาเยาว์ลาเราไปวิธาระเมียนี่ตัวเดียวมันโซสิบูระพอสิบูระยศพยาเด็กกูมาพยาบุลุพิญญาไล่เดชโซเขาตลาดโซพยาสิตุลาบีโรมีร์เสพยาเด็กกูมาพยาบุลุพิญญาเดชโซเขาตลาดเขาเดอะไรเราคุยงอยู่บีโรว่าวาราดิพยังกูมี เสียบยาเนี่ยเด็กกูยังไม่รู้เปลี่ยวมันอีเอร่าไปรู้ลงมันรู้ฮะตุรุปยังงาเล็บยังอยู่ไม่บอกว่าเนาะตุรุปยังงาเล็บยังอ่ะเสียบยาก็ไม่เปลี่ยวอาวุธตุ้มยาเรียดดาวิโรเสียบยาโกรธยังเปลี่ยวเต็นท์ดอกว่ามันลาบอ่ะเนาะเต็นท์ดอกว่ามันลาบอ่ะยาสับยาเสียสิ่งนี้เสียบยาเสียบยาแต่กามินี่เตี้ยอุ้ยเสียดมาแล้วเนี่ยสิบาท เอเดียดีตีตีบีแม่แม่นี่แหละใช่ไหมสิเดียดีก็ดูว่ามันคุยอะไรหรืออุ้ยเท่าเดิมมาละเท่าเดิมแต่พี่แต่ไม่ยิ่งอุ้ยเนี่ยตัวไหนขาดจ้ะเราแต่ไม่ยิ่งเดียดีคุยเราพับเช็ดถ้าจะวิโรหาไว้เนี่ยจะวิโรเราจะดูคุยเราอย่างนี้เอไอได้ไหมงาเปลี่ยนยาถ้าเกิดไปเรียดเปลี่ยนยาถ้างาเราจะดูพิจารุยาถ เออเรื่องเลยเป็นวิธีการเมียนี่อยู่เปลี่ยวอะไรเดี๋ยวเป็นวิธีการเมียนี่อ่ะเอริเดเรงอุปชาอะไรเดี๋ยวเขาจะฮะโกโจเนฟีเนาะยังกอร์มาตุกอะไรเด็กอุปยาไม่รู้เปลี่ยวเลยอาจารย์ใหญ่อาจารย์ทั่วใจยังตุรุเอริอาจารย์ทั่วเราไม่ชอบยังเป็นวิธีการเมียนชาวเดชเมียเด็กอุปไปรอบยามเนาะไปรอบยามมาสุลีลาเราลงมาอับยาม คุณไม่อยากดูลีลาจอมมาอยากว่าจะลาบีเนี่ยจะมาอยากไหมปอแต่พี่เบี้ยมาอยากมาหรอสิถ้าจะจูมาโมกุตาวที่เสือมาอยากสุดหรอคนอาหารสองปันสองตัวมาเรียกเลยเอ๊ยยังงอมาอยากไหมสิเนี่ยเป็นยาพี่เบี้ยเซ็งไล่ปอเซ็งคอยยินดีวัดที่เอาไล่ไม่ปอตัวเลยเอ้อไล่ไม่ยังไม่สบิโรว่ารับเชียงท่าจ้าฮะ เราส่งจากเราลีลาเจ้าเนี่ยค่ะมายาสอบยังค่ะท้าวที่มีสาธุเจ้าวันนี้ท้าวที่จ้าแต่กูชี้จริงเนี่ยลุยอะไรไปใจเว้ยกูเสวยสารุไล่ลาจาราลุยอะเอ็มบีโอบีเอ็มบีเนี่ยจะขาดเลยกงไล่จ้ากงลุยอะไรไปเอาดีแต่กูจะไม่ไปเอาลาจีจ้าเราเวเนียจะมาเราส่งสารเนี่ยค่ะเตจีเรียเราแม่นาดีจีเจสาวสาวบีเราไอ้ตัวเราเก็บยังแม่นาดีมาจ้า สติชูปยามันเนี่ยดูเลยดูเอลูมันเนี่ยดีสาวเนี่ยยศวิญญาณเราเป็นมาปยามันเราสงฆ์เดียบเป็นอบยามเดียบเป็นอบยามมาสุดเดียดีเดียจุดเดียวมีเราเป็นสันนิบิท้าวที่มีอุศิเดียบเป็นเนี่ยกงนกกงคกแต่เมื่อมาไม่จานกเป็นยาตัวปยามเดียบเป็นมันเดียบไอปยามตัวเองเป็นสันนิบิคงเช่นเดียดเอริโร ยาสับยาเสียบยาเดียเป็นเนี่ยเป็นมาไม่ใช่หรอกอุดหูปยามาเดียเป็นเอาสุพรรณโลกใช่ไหมปู่เนี่ยเช่นใจเนาะยาลาเลยทุรุชาจะอะไรว่าจะลาบินี่มันได้ไปมาพยายามส่งขันเนี่ยครับพี่นี่อุยเนี่ยมาที่เดียเป็นนี่จะปงดีลูกขอนะบ่เนาะข้าเจเนียนี่วิโรจะได้เท่าทับจะปงดีจิตคือจะลงมาเจียนนี่ ว่าสุดแล้วสุดที่ดีเลยจันนี่สิ่งเดียวเลยไอ้ที่ดีที่จะลงมาจันนี่ละจันนี่เราที่อุ้ยกันได้สุดที่อุ้ยมัวไอ้ที่ที่เป็นนี่ไล่ไปเราชี้ยังไงไปเราไอ้ที่ตรงนี้ตัวด้วยละที่ดีเยอะเลยชี้เลยแต่เราเนี่ยจันน่ะเราจะคุยเราไปยันตัวเสร็จมันลุล่ะแล้วมาพยายามเนี่ยด้วยเลยก็จะอ๋อไปยันเสียงอาสุรลัดเราเราไปช้ามาบ้า พยายามดูแลกับบูดามุชิบาร์เลยสิยศวิญญาณเตี้ยดีแล้วไรด่า
Eri chima yasapiaga, siana nao chido, siana naga, aite diu, yasapiaga, quebido gata. Quecabi, eri chima, candazo de ui muale, the warija, we say te aji nu chi, te di, quebido, yasapia corai, pombi bido, te yasu, eri candade ui muu, peniama sila is of your kind.เตยสิมีวอแล้วจะไปแล้วมัสสะพยาก็เตยดีพุ่งไปปีแล้วเล็กกูซีไล่ได้ยีเนี่ยไอ้เตยสิกูเลยล้างเลยอ๋อตะคาเนี่ยจี้มาเนี่ยอัญญ์จี้ถั่วลาไปแล้วโอ้ๆๆเนี่ยเตยปัญญาอี้ผิดล่ะชัดๆนี่เนาะซีบีเจ็ดตองผิดได้ล่ะเว้ยตะโกเนี่ยก็ผิดมาเว้ยเนาะไอ้เดี๋ยวเตยปัญญาชัดๆนี้จี้ล่ะ ချက်ချင်းကြီးကြီးလာတော့ဘုရင်ကြီးကတရားပင်ကြီးပေါက်တယ်လဲကြားရောအဆောင်ချထားတာဒီမှာမခုတ်ရအောင်ဆိုဘုရင်အဆောင်ချလိုက်တယ်တရားပင်ကြီးကလည်းကြီးလာပြီးတော့ချက်ချင်းပဲအပင်ကြီးအကြီးကြီးဖြစ်ပြီးတော့တရားသီးသီးတဲ့ຢာသီးလောဖြစ်တဲ့အခါကျတော့အဲ့ဒီကဏ္ဍဆိုတဲ့တရားပင်ကြီးကအသီးတွေသီးလာအေးလူတကာအဲ့ဒီတရားပင်ကြီးသီးတဲ့အခါကျတရားသီးတွေစာကြရတယ်ပေါ့နော် စာကြပြီတရားစီတွေနဲ့ခုနကတရားပင်ခုတ်တဲ့ဒိဋ္ဌိတွေကိုပြောက်ကြတယ်ရှင်အဲ့ဒါလို့တရားပင်ပြန်ရသွားတဲ့အချိန်တကူကဘယ်လိုဖြစ်သွားတော့ဆိုမြတ်စွာဘုရားကဘာလို့လာပြီးနေကြတယ်ကိုပြမဲ့အချိန်လေးမှာတကူပြမဲ့နေမှာဘာဖြစ်လာတော့ဆိုတိန်နေရာရှင်းပြီးတော့နေရတာအပူလာအခုခေတ်မှဒီ โอ้อู้ซ้องหลัวปอกตาหมอไอ้ตรงนั้นอู้ซ้องหลัวปอกไล่ตาปอกพี่แล้วปูไล่ตามันเปล่าเนี่ยတော့ไอ้ดุฐิฤทธิ์ชွေးเป็ดๆจ่าနေတဲ့အချိန်လေးပါလေမုန်တိုင်းတိုက်တာမန္တတ်ဒီအကုန်ပြက်လွဲ့เนาะชွေးတွေเนี่ยตันနေเนี่ยဖြစ်နေတဲ့အချိန်မှာဖုန်เนี่ยသူတို့တကူလုံးကတ်အဲ့ဒါလို့ဒုက္ခတွေရောက်မန္တတ်ဒီအကုန်လွဲ့နေတဲ့အချိန်မှာစိတ်တွေညစ်ပြီးတော့အကုန်ပြေးကုန်တဲ့အချိန်လေးပါ โมยออกไปแล้วยัสสวะพยาก็กันดะဆိုတဲ့တရားပင်ကြီးရဲ့နေရာမှာသတင်းသုံးရင်းကနေပြီးကောင်းကင်ယံမှာဒီဇင်းညံကြီးကိုဖန်ဆင်းပြီးတော့အရှိအောင်ဇင်းညံကြီးဖန်ဆင်းပြီးတော့ရှင်မီအစုံတကိုးပြရီဟာကိုပြတယ်မြတ်မပြေမှာခဏခဏကြာဘူးနေတယ်ထူးမခြားနာသတင်းတခြင်းဟာအဲ့ဒါကိုပြောတယ်နော်ထူးတယ် ရှင်နဲ့မီးနဲ့ဖြစ်ပေါ်လာတဲ့အချိန်ဟာမချနာဘူးအမှန်တမ်းကထူးဆန်းပေမဲ့လို့မချနာဘူးတကယ်တော့မြတ်စွာဘုရားကရေဖြစ်အောင်ကအာဘောကတိုင်းဝင်စားပြီးတော့ဖန်ဆင်းရတယ်မီးဖြစ်အောင်ကတေဇောကတိုင်းဝင်စားပြီးတော့ဖန်ဆင်းရတယ်ရှင်နဲ့မီးဟာတပြိုင်တည်းဖြစ်တာမဟုတ်ဘူးမိုးမင့်လို့ဆိုတဲ့အခိုက်အတန့်လေးတွေဟာကွာခြားတယ်သို့တော့အလွန်လင်းမြန်သည့်အတွက်ကြောင့်တပြိုင်တည်းလို့ကြီးတဲ့ပ
ที่เลี้ยงจงเงินเนาะตอนนี้ข้าราชเลยเว้ยว่าจะลาบีนี่เว้ยตัวเธอทำเลยว่าจะลาบีนี่เว้ยทำไมสักจัดยาหัวเราเลยที่ว่าจะลาบีนี่เว้ยพี่พี่เนาะเสียบีส่งดูบีอะไรฮะพี่อาบีพี่อาบีเนี่ยส่งมาย่าสาวย่าตาวันนี้นับยิ่งจ้าตัวบีที่บีร์มาเดียหอบสุราเลยเว้ยแต่กูบีอะไรนี่ฮะว่าจะลาบีนี่เว้ยพี่ป่านเลยแต่จะว่า เนื้อเนื้อเนี่ยพี่เด็กเนี่ยบอกเลยผมว่าเนี่ยศาสนาเนี่ยว่าจะลาบีเนี่ยข้าทำยังมายาสาวยาเนี่ยปฏิเดชทุ่งชาวมูรีอายุบิวบีโร่จีนุยาเร่ปีดีตอมนันตาคุดูฮะเอ็มดามะก้าวยูชันนารีอยู่เป็นไงเนี่ยคุดูดูคุดูเนี่ยพี่เด็กสุเรจังว่าจะลาบีเนี่ยมาเดียพี่พี่นายุมาตาจาเร่ตุโรเซียมยาก้าวยูชันนารีพี่ว่าบี กุฎุเตียริมยาบยาจูจาอาทุนนัยยาบาสิกุนตีมิตาปวยอ๋อตันเดวามยาสวาเพียงกว่าฉันนาจาบาสีตันเดวามยาสวา
Piyangwa Chanda Javazi Midayi Jam Tungapsham Jinjan Javazi Midayi Jam Tungapsham Jinjan Javazi Tessi Jamma Sichana Duya Sanda Pivadi Tessi Jamma Sichana Duya Sanda Pivadi Polanda Duka Pingesa Mida Boni Indu Dingama Manodra di Davi Dambawa Yandu Dukanaka Mida Boni Indu Dingama Subambu Amida Dahu Yavu Bawing Wilamini Yonji Shayo Bonsoya Jinyo Davi Dan Jime Odo Lozo Miazwa Tadwadui Manodra di Mimiam Chusin Iti Lindi Yizin Pitin Sinalodi Hudo Ji Aini Adwinai Dukha Bingada Sintavara Imya Chita Daya Bunlan Chanda Dukha Dihudo Kumodra Javanodi Polanda Wanda Shim Yu Womong Lulia Chinu Wejo Fuguenya Goni Pshibi Dukha Naga Liao Li De Yoshe Timpyan Piti Dihudo Yananodi Bawa Yandu Kong Swamedwi Changla Yuni Javasi Gondadi Thank you.
Who's in the shower? Who's in the shower?